హాయ్ ఫ్రెండ్స్, మై నేమ్ చిన్న. మీరు చూస్తున్నారు జీసీఎన్ టెక్నికల్స్. ఈరోజు చూసినట్లయితే ఫ్రెండ్స్, మనం మదర్ బోర్డులోని ర్యామ్ని ఎలా ఇన్స్టాల్ చేయాలో చూద్దాం. ఓకే ఫ్రెండ్స్, ఒక నాబ్ కనబడుతుంది. ఇక్కడ దీనికి కూడా ఒక నాబ్ అనేది ఉంది. సేమ్ ఈ నాబ్ వెళ్ళి అందులో ఇన్సర్ట్ అవ్వాలి కరెక్ట్గా. అట్లా అయితే ర్యామ్ సరిగ్గా కూర్చుంటుంది అందులో. చూద్దాం. చూసారా ఫ్రెండ్స్, కరెక్ట్గా అందులో ఫిట్ అయ్యింది. ఫిట్ అవ్వగానే అవ్వలేదు అది. దాన్ని క్లోజ్ చేయాలంటే దీన్ని కరెక్ట్గా పుష్ చేయాలి. పుషింగ్ నుంచి అయితే క్లిప్ అనేది పడుతుంది. చూసారా, క్లిప్ పట్టింది. మళ్ళీ చూపిస్తుంది. జస్ట్ అట్లా పుష్ అయితే చాలు, అట్రాక్ట్ అవుద్ది. ర్యామ్ అనేది మనకి టైట్గా ఉందో చూసుకోండి ఒకసారి. ఓకే ఫ్రెండ్స్, ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, అట్లాగే సబ్స్క్రైబ్ కూడా చేయండి.